好來，鄉親啊，這個中秋節的肉餅高油高糖，熱量真驚人哦。像真濟人愛食這個雙卵仁的月餅，熱量大約800大卡，相當是食兩碗閣八分之的白飯，都愛走走96分鐘才消化會掉。若是彼個廣東式的肉餅，等於食兩碗閣一分的白飯，愛走73分鐘才拄會掉。綠豆，你這綠豆椪嘛，等於是食一碗閣三分的白飯，都愛走44分鐘。營養師來建議，欲食肉餅上好是逐家做伙食，食一寡來過癮就好，嘛會當佮油仔做伙食，講會當幫忙共油共卸掉。金黃色月餅一个切開，內面有雙卵仁，予人看著強欲流喙瀾。這个逐年的中秋總是愛食月餅應景，也毋過是字，月餅的熱量真正懸到予你想袂到。蓮蓉雙黃啊，或是豆沙雙黃類的啊，那它熱量大概落在750到800大卡左右。如果快走，大概要快走2個半小時左右。雙卵仁的月餅熱量上懸，共算算的將近食19粒的角糖，差不多3湯匙的油。第二名嘛是大家上捷食的廣式月餅，差不多600大卡，等於是食5.7粒的糖，加上差不多2湯匙的油，這都愛快行將近2點鐘，熱量才化會掉。第三名是綠豆椪，熱量差不多是363大卡，差不多嘛是10粒糖，加上差不多1湯匙的油，想欲化掉，差不多愛快行1點鐘。猶有滷肉咖喱椪、芋仔酥，這攏是高熱量的點心。營養師講，月餅若食傷濟，油脂的攝取量恐驚攏會過量。那我們一天建議大概是，我們一整整天的油脂大概就是1.5湯匙左右。那如果你把它吃完的話，那你可能是油脂會爆表。營養師建議講，食月餅除了講毋通食傷濟以外，嘛會使配合高纖維的水果，就講油仔，除了會使增加飽足感，嘛會使幫助你油脂的代謝。較袂講中秋月圓後，人嘛變圓。